చికెన్ పూరి ఈ కాంబినేషన్ వినగానే మీకు మైండ్లో ఏం గుర్తొస్తుంది? నాకైతే స్టమక్లో ప్లేస్ లేకున్నా కూడా ప్లేస్ తెచ్చుకొని మరి తినేస్తాను, అంత ఇష్టం నాకు ఇదంటే. హాస్టల్ నుంచి ఇంటికి వెళ్ళే ప్రతి ఒక్కరికి ఈ వీడియో రిలేట్ అవుతుంది. ఎందుకంటే మనం హాస్టల్లో ఫుడ్ అస్సలు తినము, ఎందుకంటే ఫుడ్ అస్సలు బాగుండదు కాబట్టి. ఇంటికి పోయినప్పుడు మొత్తం మెన్యూ అథారిటీ మొత్తం మనకే వచ్చేస్తుంది. సో నేను ఇంటికి వెళ్ళగానే మా డాడీ మా మమ్మీ ఏం కావాలని అడుగుతారు పక్క. సో నాకు మైండ్లోకి వచ్చే ఫస్ట్ ఫుడ్ ఏదైనా ఉందంటే చికెనే ఉంటుంది. అండ్ దాని కాంబినేషన్కి నేను పూరి అడిగాను. మా మమ్మీ మా డాడీ నో అనకుండా ఎమ్మటే తీసుకొచ్చేసారు. అండ్ ఆ రోజు పూరి అండ్ చికెన్ క్రేజీ కాంబినేషన్ ఉండే. మరి మీరు ఇంటికి వెళ్తే ఏం తింటారు? కామెంట్ డౌన్. బాయ్.